올해 정말 백내 정말 좋은 일만 가득하시고 또 건강하시고 무사무탈하시라고 저희 첫 곡을 비나리로 여러분께 소개해 드렸습니다. 비나리라는 것은 말 그대로 축원의 노래죠. 여러분 아마 오늘 이 노래를 듣고 가시면 올 한 해는 좋은 일만 백내에 가득하실 것이라고 생각을 합니다. 그렇죠? 예. 우리 민족 세계 최고의 명절인 설의 끝자락에 여러분께 명창대향연이죠. 정말 경서도소리의 진국을 맛볼 수 있는 공연을 서울시와 함께 저희가 준비했습니다. 눈이 올라나 비가 올라나 억수장마 질러라 한수산 큰 구름이 막 모여 든다 아우라지 햇사고가 해 좀 건네줄게 쌀이 볼 올동박이 다 떨어진다